พี่น้อง ซุมเจ้าเห็นข่าวนักร้องจังหวัดร้อยเอ็ดบ่ เมาแล้วไปหลับเอเลดอยู่ตลาดแหมพี่น้อง ไปต่อก็บ่ได้ เมาแล้วคักเมาแน่หลับอยู่ข้างกำแพงวัด ซ้ำอยู่ในตลาดน่ะพี่น้องเอ๋ย จนว่าเขาเจ้าได้มาประกาศหาแม่นญาติผู้ใดมาเอาญาติเจ้าเด้อ พะนะว่านั่นน่ะ เขาว่าเห็นลาวน่ะไปสตาร์ทรถอยู่ตลาด สตาร์ทรถไว้ รถนั่นสตาร์ทตั้งแต่ 6 โมงพู้นเด้ แล้วลาวก็ไปนอนอยู่ข้างกำแพงวัดนั่นน่ะ นอนตั้งแต่ 6 โมงเช้าจนฮอดว่า 4 โมงแลง กั๊ก 10 ชั่วโมงเต็มๆ พี่น้องเอ๋ย ไปปลุกจั่งใดก็บ่ตื่น ไปปลุกจั่งใดก็บ่ตื่น บัดนี้นี่เขาเจ้าก็เลยถ่ายรูปลาว แล้วก็โพสต์ในเพจของจังหวัดร้อยเอ็ด ถ่ายคลิปกับปานนั้น ลาวนอนเอเลดอยู่นั่นล่ะ เขาก็ฮ้องหาญาติมาเด้อ ญาติผู้ใดเมาคักเมาแน่ มาเอาแน่ พะนะว่านั่นน่ะ จนว่าได้ออกฮอดข่าวตรงว่าหลายช่อง พี่น้องเอ๋ย ได้ออกเพจของร้อยเอ็ด ได้ออกไอทีวี ได้ออกข่าวสด ได้ออกช่อง 3 ได้ออกเรื่องเล่าเช้านี้ของสรยุทธ สุทัศนจินดา พี่น้องเอ๋ย เพจของร้อยเอ็ดเขาก็โพสต์หัวข่าวว่าจั่งซี้ล่ะ นักร้องหนุ่มร้อยเอ็ดเสียงดี ร้องเพลงมา 10 ปีไม่ดัง บัดสิดัง ดังย้อนเมาบ่ขับ หลับที่ตลาด เมาไม่ขับ หลับที่ตลาด พอแต่โพสต์หัวข้อนี่ โอ้ย มีแต่คนไปชื่นชมลาว ย่องลาว ดีแล้ว เมาบ่ขับ คันขับไปแล้วอันตราย พะนะว่า ออกเพจ ออกเรื่องเล่าเช้านี้ เขาเจ้าก็ย่องลาว ดีแล้ว บ่ขับ ดีแล้ว ขับไปตายคักๆ อันอุบัติเหตุคักๆ พะนะว่านั่นน่ะ เอ้ย มีแต่คนมาชื่นชมเนาะ เต้ย ชื่อว่าเต้ย ธนศักดิ์ วิลาวัลย์แบนด์ พี่น้องเอ๋ย สงสัยอยู่ในสังกัดของนุช วิลาวัลย์ นุช วิลาวัลย์ เจ้าของผลงานเพลงหัวใจพิการนั่นแหม ผลงานเพลงฮักเจ้าของแน่เด้ออ้ายนั่นแหม แต่กี้นุช วิลาวัลย์อยู่วงเดียวกันกับโป่งลางสะอ่อน อี๊ดโป่งลางสะอ่อนนั่นน่ะ พี่น้องเอ๋ย นุช อาสยามน่ะ อุ้ย ดังเด้ อันนี้ธนศักดิ์ วิลาวัลย์แบนด์ พะนะว่า สงสัยอยู่สังกัดเดียวกับลาว เพราะว่านุช วิลาวัลย์ก็มาถ่ายคลิปลาว ก็ถามคลิปลาว เป็นจั่งใด คือไปนอนอยู่ตลาดพุ้น ร้องเพลงมาต้อง 10 ปีก็บ่ดังเนาะ บัดสิดังมาดังย้อนเมาบ่ขับ หลับที่ตลาด พะนะว่านั่นน่ะ โอ้ย ตั้งแต่กี้อยากออกเพจนุช วิลาวัลย์กะดอ เดี๋ยวนี้มันได้ออกฮอดเพจพุ้น เรื่องเล่าเช้านี้พุ้น ได้ออกข่าวต้องหลายช่อง ดังคักแล้ว เดี๋ยวนี้ดังคักเนาะ ร้องเพลงต้องมาโดนก็บ่ดัง บัดสิดังมาดังย้อนเมาแล้วบ่ขับ ไปหลับอยู่ตลาด พะสนอ มีแต่คนไปชื่นชมลาว จนว่าลาวได้เป็นพรีเซนเตอร์พุ้นตั๊ว พรีเซนเตอร์ตลาดถนนคนเดินจังหวัดร้อยเอ็ด เขาให้ลาวไปนอนเมาเอเลดอยู่ตลาดถนนคนเดิน พี่น้องเอ๋ย เมาไม่ขับ หลับที่ตลาด พ่อค้าแม่ค้าตกใจ คนไทยแปลว่าอิสระ นอนหลับอยู่กลางตลาด ได้เป็นพรีเซนเตอร์ ดังย้อนเมาบ่ขับ หลับที่ตลาด ลาวเว้าให้นุช วิลาวัลย์ว่าเขาตัดภาพ พะนะ ความจริงแล้ว ลาวขับรถไปฮอดนั่นแล้ว ลาวอยากฮาก ลาวเลยจอดรถ ลาวสิไปฮากอยู่ข้างกำแพง บัดนี้นี่ไปฮอดแล้ว บ่ไหวบัดนี้ ไปต่อบ่ได้ หลับเอเลดคาข้างกำแพงเลย ตั้งแต่ 6 โมงเช้าจนมาฮอด 4 โมงแลง กั๊ก 10 ชั่วโมงเต็มๆ พี่น้องเอ๋ย จนว่าเขาเจ้าติด พากันโพสต์ตกใจ พากันโพสต์หาญาติพี่น้อง มาเอาเด้อ ญาติผู้ใด พะนะว่า รถก็สตาร์ทไว้เนาะสู โปดโปบักโบบักแตง บักอือบักโตน เมาไม่ขับ หลับที่ตลาด เป็นนักร้องไม่ดัง บัดจะดัง ดังเพราะไปเมาไม่ขับ หลับที่ตลาด เต้ย ธนศักดิ์ วิลาวัลย์แบนด์ พี่น้องเอ๋ย เอาข่าวสนุกสนานมากัน ดีอยู่ดอกเนาะพี่น้อง เมาแล้วบ่ขับนั่น ขับไปแล้วอันตรายคักๆ เพิ่นก็ว่าบอกอยู่ อันตราย เมาไม่ขับ ขับไม่โทร เมาไม่ขับ ขับอย่าโทร โทรศัพท์อย่าให้เคลียร์ ค่อยไปค่อยมา ขับรถขับลานั่นน่ะ ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ